ช่วงนี้เรากำลังเดินทางจะไปโคราชครับผม ไปชุมพวงครับ เดี๋ยวถ้ามีอะไรดีๆ ข้างทาง เดี๋ยวจะจอดแวะให้ได้ดูกันนะครับ ถ้ามีของอะไรขาย เราก็จะซื้อไปทำเมนูกันครับ รอติดตามครับ ตอนนี้ผู้บ่าวบ้านแซ่บมาถึงโคราชแล้วครับ พ่อแม่พี่น้อง พาแวะกินลาบก่อน ลาบกับก้อยกับต้มกันครับ แล้วค่อยจังสิเข้าไปชุมพวงครับ พ่อแม่พี่น้องครับ อ่ะ เดี๋ยวเข้าไปในร้าน แล้ว มาแล้วครับ นี่ครับ บรรยากาศร้าน โอ้ เป็นตานั่งอยู่ มากับเด็กน้อยตาสวดครับ โอ้ พานน็อตวะนี่ พานน็อต พานเส้นบ่ ตี้มิตรพาน นี่ครับ ถนนมิตรภาพ ทางนี้อยู่โคราช ทางนี้จะไปขอนแก่นครับผม เดี๋ยวมาเบิ่งกัน เฮาสิสั่งลาบ สั่งก้อย สั่งต้ม สั่งหยังมากินกันครับ พ่อแม่พี่น้อง เอ้า เดี๋ยวถามเมนูกัน มา พ่อแม่พี่น้องมา โอ้ย เบิ่งผักสะออดผัก มานี่ มานี่ ผักอิหยังก็ บักตูมแขกตัวนี้ เออ เฮาบ่ถ่า เฮาให้ยองก่อน หิวครับ หิว พริกกับนี่ครับ กับพานปูครับ เบิ่ง จ้วงเอา จ้วงเอา บ่ถ่าฮอดหมู่ เขาสั่งอันนี้ก็ส้มตำแล้วก็ต้มขม น้องกราฟิก มา นี่ มานี่ ยกให้เลย ยกให้พี่เลย มาครับ ต้มผม ยายลืมอัน ลาบสุกเป็นบ่ กำลังลาบอยู่ อ๋อ ค่ะ กำลังลาบ ซื้อร้านหยังก็ยายอยู่นี่ ร้านลาบชุมแพค่ะ ร้านลาบชุมแพว่าซั่น อยู่ถนนมิตรภาพครับ พ่อแม่พี่น้อง ถึงไหม ขยับมาสิลูก ขยับมาใกล้ๆ บายพาสโคราชขอนแก่นค่ะ บายพาสโคราชขอนแก่นเนาะ ครับผม ใช่ค่ะ ครับผม โคราชขอนแก่นค่ะ เอา อ่ะลูกอ่ะ แวะมากินได้ครับ แซ่บครับ เขาท่าอยู่ เอาซ้อนหน่อยเด้อ ซ้อนหน่อย อันนี้เบิ่งต้นไม้ของแท้ได้นี่ ครับผม ไม่ใช่ของปลอมนะคะ โอ้ ต้นไม้ก็งามครับ แล้วแต่งร้านงามครับ ร้านนี้ เอา จับสิ มา มา จับ จับ อีกประมาณ 100 โลก็ฮอดบ้านผมครับ อีกประมาณ 100 โล ว่าลูกผู้ใดเด้ เออ นี่ บ่ว่าลูกแม่เด้มา แม่ซื้อกระถางมาแม่ กราฟิก ทั้งกินทั้งม่วนเด้อค่ะ บ่สั่งเทื่อละสองชุดเว้ย อิหยัง นี่ เป็นหยัง เด็กน้อยกินได้หรือขมอะ เดี๋ยวรอลาบเด้อลูก ถ้ากันรอลาบสุกก่อนเด้อ ปาด เขาท่าครับ เขาท่า มาแล้ว มันเห็นอย่างมาก สุดยอดครับ มันวิ่งหน้า มันวิ่งหน้าอย่างนี้ สบายนาง มา มา มาครับ เพื่อนพี่น้องมาจ้วงเลยครับ จ้วงมาวันนี้ เฮ้ย เอาวุ้นเส้นกินเลยลูก โอ้ น้องครีมกินไหม พี่ฟิกกินข้าวกับลาบนะ พี่ฟิกกินข้าวกับลาบ เอา ว่าลาบดิบยังน่ากินกว่าลาบ ไม่ซุงมาให้ ดิบ ไม่ซุงมาให้ เอ๊ะ นี่กินข้าวกับลาบสุกแซ่บบ่ลูก แต่มาเป็นเส้นอีกเก็บเลยกับกิน สอนแต่ผักแล้วเนี่ยครับ พ่อแม่พี่น้อง จ้ะ จ้ะ เขาท่าหรือผักแล้ว อย่าไปกวนกันเด้อค่ะ สองคนเนี่ย ผักอันนี้กับนี้ครับ อิหยังก่อน อิหยังก่อน แซ่บสุกอ่ะ ผักขะแยงบ่ มันสุกแล้ววุ้นเส้น สุกแล้วลูก ลาบเผ็ดน่ากินกว่า เอา ชิมลาบสุกคุณดู นั่นพี่ครีมรักกัน นี่แล้วเด้อ พี่ครีมรักน้ำแล้วเด้อเนาะ พี่ครีมกินบ่ได้ จิ้มให้ จิ้มของผมนี่ โอ้ เผ็ดอยู่เนาะ แน่นอนว่าเผ็ด ร้านซื้อร้านไอ้ชุมแพลาบก้อย พ่อแม่พี่น้อง ชุมแพลาบก้อย บนถนนมิตรภาพ เส้นออกจากโคราชมาครับ อยู่ฝั่งซ้ายมือครับ ออกโคราชมาหน่อยนึงเนาะ ป้า เลยปั๊มน้ำมันมาหน่อยนึง เลยปั๊มน้ำมัน ปตท. มาหน่อยนึง ฝั่งซ้ายมือครับ ไม่เคยกินข้าวด้วยเหรอคะ น่ะเขามีห้องน้ำ ไหม เขาท่าครับ ฮะ เดี๋ยวเข้าห้องน้ำ ห้องน้ำตรงนั้นน่ะ เห็นไหม เปิดไฟอยู่ คือมากินกัน ง่วงค่ะ ปวดท้องแฮงเด็ก ถ้าเกิดมีบักตูมแขก มีไอ้อิหยังก่อนห้อง ผักชีลาว ผักชีลาว ผักกะแยงก็มีครับ โหระพา แซ่บป่ะพี่น้อง เข้าค่ะ นี่ครับ บ่ต้องเฮ็ดหลาย เฮ็ดประมาณแย่งกันกินกำลังแซ่บครับ ม่วนบ่พี่ดาม่วนบ่ ม่วน แม่ก็ม่วนคือกัน ม่วนคักมื้อนี้ ยืนดูกราฟิกก็ม่วน วันเกิดสาวเมย์ครับมื้อนี้ครับ ปาร์ตี้ทำนี่แหละครับ เอาวันเกิดน้าเมย์นะ น้าเมย์ซื้อเค้กให้กินเด้อ เอา วันเกิดต้องเลี้ยง เอา วันเกิดหนูน้าเมย์ต้องเลี้ยง เลี้ยงคือเก่า เส้นพูดไทยโคราชให้ฟังนี่ พูดไทยโคราช ว่า เห็นไหมกล้องอ่ะ ดูกล้องให้หน่อย ยังเห็นเหมือนเดิมนะ เออ โอเค เอ้ย เบิ่งตำบักหุ่งเนาะ น็อต น็อตอย่าเอามือทำไงลูก ต้องใช้ช้อน อุ้ย ทักหลานอีก น้ำฟิว น้ำฟิวได้ให้มือให้หน่อย เดี๋ยวพาพานน็อตไปใส่เบ็ดครับ ตำบักหุ่ง ยามมื้อเว็นบ่แม่ ยามมื้อคืนมา แต่ว่าก้อยก็แซ่บเด้ คุ้มดี โอ้โห เข้าท่าครับก้อย เอ๊ะ ทำไมมันกล่องมันน้อย มัน ก็พักแล้วเหรอครับเพื่อนน่ะ กล่องมันน้อย กล่องน้อยน่ารัก อิหยังก่อน กล่องมันน้อย ของน้าก็มีอยู่ข้างบนสี่กล่อง กราฟิกกินเทื่อละกล่อง เอาเลย เอาไปเถอะ หิวเนี่ย กิน มันเยอะเนี่ย สั่งเบิดแล้ววะนี่ แดดดงแดดเดียวได้สั่งให้เด็กน้อยวะ กราฟิกกินข้าวกับลาบ เบิ่งเนื้อมันออก มันฮ้อน แต่ว่ากราฟิกบ่กิน ถ้าบ่เผ็ดก็บ่กิน กระเทียมครับ พริก เออ กินข้าว ให้น้องครีมไปวิ่งเล่นกับกราฟิกค่ะ ก็คือถ้าเป็นแบบพวกนี้ก็ ถ้าบ่เผ็ดนะ พี่น้องบ่กินข้าวได้เด้กราฟิก เดี๋ยวฉีกประเด็น เด็กน้อยบ่หิวข้าวตัวเนี่ย ดีใจได้กลับไปหาพ่อใหญ่วันน่ะ เออ ฟิล์มหมดหรือยัง แม่ดูดตับไหมเนี่ย ใช่ไหม นี่มันมีวิ่งเล่นดูแม่ เนี่ย ดูลงวิ่งเล่น ดูคือรองเท้า ซื้อรองเท้าให้ใหม่เนาะ เอาแบบเนี้ย งั้นน่าขอคู่สีดำเด้อ เอาเหรอ หนูให้ เอาเข้าปะ ได้ ไม่เอากินบ้าน ไม่ได้เลย แล้วจะแอบ แอบเอาไปซ่อน เอาไว้ เดี๋ยวพาไปกินบ้านต่ออีกก๊อกหนึ่ง เราจะไปกินบ้าน มีเวลากิน หมดอิ่ม ก่อนจักหน่อยเนี่ย เอาไปโดด มีกระบวนน้อยแล้ว โอ้ย มาถึง กินไหมลูก พี่น็อตกินไหมลูก เผ็ด หนูก็หากันลืมสั่งอันนั้นให้ หิวข้าวแห้งว่าหั่น ไปกินอยู่บ้านเจ๊ ฮะ กินแล้ว ไปกินกับพ่อวันเหรอ จะว่าไปกินพ่อวันใช่ไหม พ่อวันรู้ไหมว่าจะกลับ รู้แล้ว พ่อวันเอาปลามาให้สองตัว ปลาตัวเท่านี้ น้องไมค์รู้ยัง เออ ถ้ารู้แล้วน้องไมค์ก็จะ ตัวเท่าคนนี่ ตัวเท่านี่ น้องครีมนี่ ไม่เชื่อ พาให้ไปเอาเบ็ดอยู่บ้านครูเสิร์ฟ เดี๋ยวเอามาหย่อนเบ็ดตรงนี้ อ๋อเหรอ เออ ถามแม่ก่อนนะ ได้หลายปลาตัว เบ็ดครูเสิร์ฟสุดยอดใช่ไหม บ้านอะไร บ้านหนองแปวเหรอ เบ็ดพี่ดำ เหรอ พี่ดำไปบวชนั่นแหละ แอบเอามา สอทอเบิ่งอยู่เด้อ เบิ่งคลิปอยู่สอทอ กำลังเบิ่งเด้อ เออ ถ้าดูคลิปอยู่อย่าลืมส่งค่ารถมาเด้อ เทไปเท เทน้องครีมยัง ถึงลาบซุปครับพ่อแม่พี่น้อง เอามา เอากินแม่ทางนั้นน่ะ ว่าจะเล่นกับลุง อิ่มก่อน ข่อยไปก่อนนี่ข่อย เรียนจังไหนน้องกราฟิกกินข้าวก่อนข้าวเสร็จเลย คุณแม่เริ่มอิ่มแล้ว เบิ่งเบิ่งมัน คนนู้นเล่นนู่น เดี๋ยวก็ได้ไปเห็นบนรถ โอ้ ครับ เราซื้อคะแนนนี่หรือวะ เนี่ยครับ ร้านบ่หวงพาเรียบเป็นตะเขา ร้านก๋วยเตี๋ยวกันครับ ห้ามหวงผักครับ ร้านเฝอ ร้านก๋วยเตี๋ยว พ่อแม่เงินพี่น้องพี่กุ้งว่ะ แพงส่ำใดก็อย่าครับ เข้าไปกินครับ โอ้ รถก็หลาย มิตรภาพซื่อแหละครับ รถมันหลาย ไม่ใช่แก้วเลยเหรอ เอา โอ้ย หิวเนี่ย นี่เห็นปลาปลาปลาอยู่ เออ กินบ่หมดดอก เอากินบ่หมดก็ให้น้องฟิวลูก ให้พูด โอ้ย มันคิดถึงปู่วัน มันกินข้าวมันไม่หมดเลยแต่ละคน แม่ ไม่ใช่อะไร อิ่มแล้ว นี่ยังมันจะสองคนเลย กินอะไรเยอะ ไม่เอา อีปูนา กินบ่ เอาอีปูอ่ะ มุดจัง โอ้ ส้มตำปูนาครับ เอ้า ความเป็นเนี่ย น็อตมันไปไม่ได้หรอกลูก ไปได้ มาทางนี้ก็ไปได้ นี่นี่ เขาหลัง อ๋อ พี่ก็บอกย่างออกนี่แล้วก็แล้วเนี่ย สิไปเข้าห้องน้ำ อ๋อ ไปถามเบิ่งห้องน้ำอยู่ไสลูกไป เห็นน็อตไปไม่ได้ดอก ไป อย่าซูนกล้อง ไม่ล่ะ อย่าซูนกล้อง ไปห้องน้ำ โอ้ ไม่นอนเลยล่ะ ไปดีๆ นอน เอ้ย แนะนำลาบชุมแพอร่อยมาก ลาบเป็ด ลาบเป็ดแซ่บเวอร์เลย ครับผม สนใจลาบเป็ดไหม ขายดี แซ่บๆ เลยลาบเป็ด โอ้ย เดี๋ยวไปงวดหน้า งวดนี้อิ่มแล้ว ผมไม่กินรองท้อง เดี๋ยวได้ไปกินอยู่บ้านครับ ไปเลยค่ะ ไปอำเภอไหน มาชุมพวงค่ะ เอ้า บ้านไหน อันอยู่ชุมพวงค่ะ อยู่โคราชนี่แหละ อยู่บ้านไหน อยู่โคกเพชรค่ะ โอ้ย อยู่แถวบ้านนั่นเลย บ้านอยู่ชุมพวงคือกัน ไปอยู่ อยู่บ้านกระโดดขึ้นตัวเลย โอ้ โอ้ย ยายแกไปปริวาสบ่อยจัง คนชุมพวงเลย แต่มันมีผู้บ่าวอยู่โคราชเด้ ก็เลยว่าเป็นคน โอ้ บ้านโคกเพชรรู้จักเจิน อ๋อ ยายรู้จักเบิด ยายเราไปหาของกินของวัด เส้น อ๋อ แล้วกดสต็อปหน่อยนะ เอาคลิปนี้เอาไว้นี้ครับ พ้อกันคลิปหน้า พ่อแม่พี่น้อง สวัสดีครับ